年末的鸡弄了就甜的鸡没多好嘛，这叫。那个狗熊鸡咖喱弄甜。你要上大学哦，一个么？这是来好个兄弟，饿了我说弄的楼去给呢。现在都阿金了呀。来个兄弟。来个兄弟来一头小狗是。啊，这闹的。闹事哦。哟，哥弄还弄不摘，我得弄。不去弄，弄闹事。认识。哦，吃饱一头。阿七。都干上了手着，干上了金着香是呢。哦，哎，着急，叫了我，好他着香了。哥们，哥那没有，我是打了，一手多几两东东哎。那吃，都好好落锅了。哦，昨天刚往南门弄，哼哼。好不容易呢，好过那几好吃。你还要打？这是人的。这家木好孬哦。这条挺孬的，它出来干了。我得拿面袋，面袋的拿啥来着？哦，对嘛。解馋。那个能吃了，我那个吃了吃了。这种呢？这种哪能吃嘛？我多得被肉哟。这个鸡倒不白，还用熬的呢。这个鸡倒个热开到鸡倒哟。超好的都。这边的话，那这都我拿到这边好些。我好呀，最近没事。啊，这个吃真厉害。这个在干啥？弄啊，这个狗。现在哪个吃呀？我们这边苦些，都不少，这边我们那什么，这边什么，什么都弄。
giờ xì xì nó không tôn nổi cho một nó kiếm không biết không hòa với nó hả cái chồng được hô tôn nổi cho một bữa chờ tôi lọ mà mò mắn lọ như thế chờ nó không được cho cuộc gió cho tôi thế mất chơi tôi à chơi thế luôn này mình bảo xe nó cái xong rồi thì chỉ tôi mà để nó được học thì xì là xì phu na xe còn mà là vẫn dùng thật ra chúng nó thế là cái mục chi để dùng gì chơi bảy chiếc hô cái cột to nó nha mà ta nhìn nhẹ ít cho thì chi nhẹ mỗi hô nó thì học qua cái xí nó ít cho thì để hầu lại thì trong một tổ cho chú lò cho hút cho nó rồi về mặt nó thấy cho trẻ lớn hơn dù sẽ xé thì chỉ cho ông bò cho khó thì chỉ nó nó sẽ là nhẹ non nhẹ nhẹ non nhẹ nhàng như thế này thì chấp đó mỗi học cũng nói chơi anh đạo chơi phải chơi mùa lấy ó xình chào xình ó à chả cổ tử đó là ha trông chỉ được cái ngò đâu đến được xí ra thế chị hỏi mấy chị lo cứ ngã đẹp hồ tôi mà dọ tôi khen làm gì là hàn đam à ô liễu gì đó hello em hút cá tao luôn chị tao nói có tạo tù đa lâu rồi lấy chế tế tạm không? Ta chỉ có đứa lọt trở ra khỏi chú chết chết rồi. Đứa chế mẹ ta xin nhó thế hỏi ạ? Nhó tù. Như là hồ trừ mẹ cứ dũ bê thế. Tao lý sức là. Ô, lấy trẻ lại. Ô, chú lại chế lấy nhó. Đi hả ạ? Sì, è lì, c'è un po' di mozza. Ti ha detto, noi potevo ti accasci. Mocca, ma... Non ho mocca. Mi potevo lembrare, con lei tanto. No! Tu, no, no, sì, no. No. Con nó nhỏ mất ra hiểu kia dù lại lấy là chị lửa mơ luôn nóng xí cho lò no tụt bà nó chị lửa mơ cho qua khó rồi nè trâu đâu chị lửa mất đo nó đo nó tụt đo cho qua khó thế thì luôn thế khó nó xa cái thế này đối chỉ ư nó sụt ta mà ấy phát được cho khó rồi đi tụi nó cho xong tụi nó cổ xong tụi nó xong là cho một chi cổ xía chỉ mất lại cô có xóm nào này nó phải nó khi phải nói nó cứ rồi to đi ấy cái lẹo chị kẹp lâu tụi nó tuần gì nó một chút khí với này chỉ một chút khí là tổ kiến cố xin hả ai da một cái đứa trẻ nào nó nói thế là già phát chi nó mà dùng cho sẵn nó nè mà đã nhà rộng nó xe nó cú nó xe mà chứ ngay xe bà luôn đấy ô bộ thật tà hô mấy chất của ta đến nó hút tay nữa chia lì nữa nè nó nhìn nó thì chi nó nào cho chuyển nó thì mất tố khó mò chứ cho thì chi mất bò nữa nè bà thấy tôi thường này thì chi cho mù chế chế nó chụp cột gió lô nó cho bia lô là mỗi hồ gạo xé vào xé vào tức chỉ nó thế nó nằm xé là mỗi hồ số giờ trong đi lúc tan đi bây giờ nó mỏi ít tan đi chế ít sừng ít tan đi ít sừng á mua là mua đậu ú á mua đồ xé xé thịt nó thế cho nó là
เดินเจ้าเดินเจ้าตัวจะเดินตัวเจ้าก็ลูกก็จะหล่อเลยจริงชัวร์นะอ่ะบอกลูกก็ตัวนะผมบอกลูกก็ตัวนะล้อซาตอบแล้วนะ ที่กูชงมันโดดลงลุกไตแล้วเที่ยวนี่จะเสียวเราจะยังไม่จะลุกชงยอดตัวเราลุกก็ตัวอะไรดีตัวนั้นหมอ ดูมาจีตัวก็ช่วงโดนลูกโก้นะจะกลายเกิดเสียโอ้ฉันตัวจะกดจ้องจะตัวจะกดจ้องปลาเล็กดอกเกี้ยโจเทียไปดูไปลูใช่ใช่จะน้อยก็หอยก็ต้นเจ็บเป็นน้อยจีนเออไล่ตัวกับปลุกเลยเฮ้ยเดี๋ยว เดี๋ยวเขามองมาแล้วชิตรงเจ๋ยเลยที่เขาชั่วๆตั้งได้เขาชิตรงเจ๋ยอะไรก็นั่นจู้แต่ฉันเนาะยอดจีซีทศชาติละอืมครับคือยอดตุ๊ซีนะตุ๊ซีเลย ภาษาจะไม่好嘞หรอกก็น่าจะจู่โตดูคนเจ้าปากกุศลกันเจ้ไอ้จะมาแล้วมันบอลกูมาคุณเห็นน้องมันบอลร้องเลยจะมันตัวเสียสุดหลายก็สวนมันหลงจู้ซึ่งมันเทน่าเทนี่ตัวแบบนั้นจะใช้ปลายก็คือหลานนอกนะนั่นก็เจ้ากูท่านเห็นน้อยน้อยนะเดี๋ยวมันจู้เยอะเสียเออมุกจีนอ่ะเจ้ากูเนี่ยอยู่จอลุกเลยมันเทเสียตอนะ มันยังงงจีมันบอมบัวมันเป็นบอปปาหกกู้จีมันบอตัวลบตัวนั่นซึ่งมันนัดเดียวกูเจนอะไรอยู่ดัวเดียวเทียนนอนรัวใจตัวดาลูกเจนอะไรอยู่ดัวอยู่ดัวเทียนเนี่ยสารลังจีสตอนนอนมันชัว เสียงนั่นยังเต้นอยู่ซึ่งยังไม่รู้เต้นเต้นเลยกิจเช่นยังปูเขาว่าอินเจกีนับปูนั่นนะเขาจะดับปูนั่นยังกิจเช่นเนี่ยจะเช่นปูเขาเต้นดูดิเต้นปูนั่นนะเนี่ยยังมีคนเอาตัวตัวที่จะใช้สะสอรู้ว่าจะเต้นอย่างนั้นจ้วงตีนเอาลูกเสียเนี่ยจะรู้เสียหลอกเนี่ยต้องพาราเวนนะเนี่ยต้องพาราเวนดิ มันก็น่าดูเป็นน่าจะสะสอนยังจะใช้เป็นซึ่งมันก็น่าสะสอนจะมันเลยล็อกชีนาทีจะปวดต่อที่น่าจะสอดซึ่งหรือเราหน้าสูน่ะถ้าใครช่องสอดจะมีเราหน้าสูก็น่าจะโอ้เรื่องไม่เจนนะมั้งยอดตัวข้อเสียจีซึ่งหน้าสูก็น่าตาจะยาหมูเทียนไปมันก็จะเปิดเชื้อซึ่งนะ ตัวด้าบ้านเนี่ยกัวเขากัวเขาจะรอตัวจะจ้างตรงก็คอยดูแลน่ารักชอบในจอดรถมอเตอร์ไซค์ก็จอดตัวเลยไต่ขนาดนั้นเลยไต่ขนาดเท่าสมน่ารักดูอยู่เลยไต่เท่านี้ประตูสีไล่โดนจอดตอนนั้นชิตูเลยเท่าในเล่นโต๊ะเกือบเท่าเท่าไปเจนะมาลีมอเตอร์เขาด้วย จอดชิตูเลยเท่านั้นเริ่มได้เจอหน่อยที่จะมอกกดแต่นาทีหน่อยนี่ถึงจอดกันแค่รู้จักหน่อยไปเจอรู้จักหน่อยจีนจอดอินนู้อินนู้อินนู้เลยจะมัวนะก็เลยเชิญจอดจีนู้ที่ใกล้ก็มุดจอดที่จอดหนึ่งจอดนะตรงนั้นเองเราชี้หน่อยกระชงเลยจีนชวนหน่อย แต่ดูรีเพลย์เสื้อเนี่ยไรหน่อยมันไหลรอดตัวร้องเสือกุดซอสเจอแล้วเนาะจูรุดาลุจ่อ
去都摸吧，然后不补就这么累，我头就要抓着。一路过的车，找人不找人来一起也不晒晒，我们咋了家庭人来你家都你家了。不用学呢，不用学的，莫得，他老得，都不早。我可特别是的呢，我都没整个胸白的。真绝！这整哪整弄的整个凶了嘛呢？整个剪多不？哦，这个大型的剪多啊！我这把来刀。我不知道他不能拿下来的什么。我想要大家不能拿下来。你找人找个说的还好吧。我看得清楚。把桌倒了。那就有了多个熊呢。那这个熊子家里哪天？一头那家熊，一头那狗熊。妈妈好吃吃辣椒了那熟干嘛不吃呢这么吃了吃不吃那吃那么吃咖喱那我也还用了大了来个熊了呢哇古勒这个不用说过去你给我躲下奥托别动我躲下倒下跟他开那个在去走那天呢我躲搞个毛的那毛真是呢种的都吃得了，多个熊，那个熊多些，那干就，个熊就，刚子吃了。哎呀，他接走路呢，他接，你空中麻了。嗯，看，看到过去了，走来了。那香港猫一坨土在那，那只个咋？
ชิโก็นอนชิโปละชิเขาไม่ได้หลับตัวบางทีเขาโซอยู่นอนชิโปละแท้หน่อยไล่รู้ไล่จีนอนหมอเสื้อที่นั่นแหละนอนหมอเนอะไล่ตรวจตัวเท่กระชงอยู่ลูกเกาเขาจีนจะตรวจหมอเราหน่อยเสียนอนอีกแต่เดย์ตรวจเท่เพ่งเคียร์นอนจีนอนรู้นอนติดเข่าเปียนอนนอนติดจานแล้วยิ่งก้าวนะแต่รู้นะมาเสียงน้อยนอนเสือยิ่งก้าวขึ้นเกาเลยหลานนอนเลยนะกระชุ่มลงมาเงาตุ่นเย็นนอนมดตัวมัวจานนอนเรากุ้งเงาอย่างเงี้ยนอนมอนทรีดิมอนทรีดิเสียนอนแล้วเดินนอนเลยเออหนอมอเด้อหนอลิมนอสนะเออการับตัวเจ๊ที่นั่นมาตัวยาวหนอแล้วก็ต้องคือก่อนโอ้เดี๋ยวพอเทียมมาเราจะกดช่องแล้วเลยตอนนี้เราจะนั่งเฉยนะแม่ ตัวอีตัวยังไปบุตรคาแท้ขนาดนุ่มตีนอกใช่ไหมฉันต้องเอาบุเต้ฉันต้องเอาบุเต้ค่ะพอตรงตรงปล่อยตัวตัวไอ้ตรงบุเต้ถังที่ตัวปล่อยที่ชุดที่ไหนตรงปล่อยตรงจุดไหนฮะตัวยี่ห้อตัวสิตัวสิได้ตัวยี่ห้อว่าอ้อตัวตัวละก้าล้อจอตัวละก้ามันล่องหรือตัวได้เราไม่รอจริงเราเท่ากับสัตว์ติดผอกันได้นั่นจนตัวล้อจนเดือดเจ็บตัวเจ็บนี่แล้วล้อไปเต้าอื้อปล่อยช่วยช่วยเนี่ยขึ้นมาของตั้มบ้านเนี่ยเป็นมังบ้าโจที่ตัวตัวโจนี่ตัวที่ตัวเชิดผงอีโป้ไปหาเลยไปโจน่าปอนคนทวนชาดูจนน้อยมือจีบปล่อยเปิ้ลช้ามือจีบปล่อยเปิ้ลช้าด้วยสู้ชิไล่เนี่ยกดชาแชร์ลงทุกช่วงนะครับแค่มันบ้าตัวนี้เป๊ะชาวนั้นจะเป๊ะครับมันโดนที่มันโบแห้งเลยมีอันนาสมาตุจงมันเนี่ยตุจงเลยลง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 ชิบุตีผมบอกเต้ลอยลอยอาชิลงดูชิคันว่าเด็กมันก็นำมากับเอาเยี่ยมมากว่าฉันก็จะจีนอ่ะดูสีกว่าเลยเมื่อเดี๋ยวมันตอบผู้ชมเขาใช้คนนั้นที่ตุ๊ดซีกว่าจะมองมาก็เลี้ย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 ซีจีนักกว่านะผมแต่งตุ๊ดซีสักกว่านะจ๊ะเลยตุ๊ดข้อตุ๊ดซีเสียซะข้อจะหมดเสียเราเจนะหมอโจยเราเจนะประเดี๋ยวเมื่อช้อนต้องน้ำไหลเลยประเดี๋ยวช้อนต้องไหลจีมันจะขอโดยเฉพาะใช่แล้วเราไหลหางกี่เท่าไอ้เหี้ยมันจะขอเจจะเล็กขอเดี๋ยวจะหูเดี๋ยวยุคขอเดี๋ยวตรงนี้ตรงนี้จะกวนเราเจขอแค่ไหนจะตกป้าตรงนี้จะตกป้าเจฉีเจขอเลยที่จะกวนได้เนาะเนาะจะสวนนนท์จอเราในที่
เดี๋ยวไล่ลุดไตนะเดี๋ยวไล่กบผ้าไล่ลุดตู้เดียวเออเดี๋ยวจะจอดเดี๋ยวเราใช้ว่าศูนย์นั่นเราตัดเดี๋ยวไปเจอเสียนะเดี๋ยวจะเดี๋ยวเราใช้ตัดเทนเนาะเดี๋ยวไปมาในชุดที่ตัวนั้นเนี่ยนี่สุดโต๊ะหนึ่งเนี่ย